แล้วก็เดินไปเดินมา ใจ๊เวลาเมินน้อยนะ 10 นาที ต๋อนนี้เวลา 4 โมงกับ 10 นาที 16 นาฬิกา 10 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่กั๋นตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา บ่าเต้าแต่นั้นก็มีตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ 91.50 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน แล้วก็ 106.25 สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมออกอากาศตี้วัดบุพพาราม ตำบลจางเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ อยู่ตวยกั๋นไปแถม 1 ชั่วโมง สำหรับชั่วโมงนี้ก็จะได้นำเสนอเรื่องราวของธรรมะ บัดนี้อู้เถิงเรื่องกู้บุญกู้บารมีเนาะ 2-3 วันตี้ผ่านมานี่ก็อู้เรื่องเกี่ยวกับความกตัญญูป้อแม่ เกี่ยวกับลูก ต่อไปเฮามาอู้เถิงเรื่องกู้บุญกู้บารมี เกี่ยวกับสามีภรรยา ศรัทธาญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย ครอบครัวนี่เป๋นสถาบันนึ่ง เป๋นหน่วยนึ่ง เป๋นพื้นฐานของสังคม ถ้าสมาชิกของแต่ละครอบครัวอยู่กั๋นอย่างสงบสุข สังคมใหญ่ ชุมชนประเทศชาติก็สงบสุขไปตวย สามีภรรยาตี้ก่อร่างสร้างครอบครัว ก็ควรจะมีคุณธรรมประจ๋ำใจ๋ในก๋านดำเนินชีวิต เปื้อเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ของกั๋นและกั๋นไว้ หื้อใจ๊จีวิตคู่นี่ หื้ออยู่กั๋นอย่างมีความสุข หน้าตี้ของสามีตี้ดี พระพุทธเจ้าพระองค์ก็สอนไว้ว่า สามีพึงสงเคราะห์ภรรยา ด้วยก๋านยกย่องหื้อเกียรติ หื้อสมกับตี้เป๋นภรรยา บ่ใจ้ไปดุไปด่า ไปดูหมิ่น ไปเหยียดหยาม หื้อเกิดความน้อยเนื้อต่ำใจ๋ อู้จ๋าอะหยังก็ควรจะยกใจ๋หื้อสูงเหมือนดอกบัวตี้ชูช่อเหนือน้ำ สามีบ่ควรประพฤตินอกใจ๋ ต้องฝึกเป๋นสามีตี้ภรรยาฮู้สึกเจื้อมั่น แล้วก็เป๋นผู้ตี้ไว้วางใจ๋ สามีควรจะมอบความเป๋นใหญ่ภายในบ้านหื้อภรรยา เมื่อมีโอกาสก็มอบเครื่องประดับตกแต่งหื้อต๋ามสมควร อย่างตี้เป๋นข่าวก็ อันนี้บ่ได้ยกย่องภรรยาเนาะ ดุด่าวะ บุบตี๋วะ กิ๋นเหล้ามาก็บุบวะ ตี๋วะ ไล่ออกบ้านวะ มีข่าวเมื่อวันสองวันก่อนก็ โอ้ ไปฆ่าภรรยาตั๋วเองต๋ายไป เป๋นตำรวจแล้วเอาปืนไปยิงภรรยาตั๋วเองต๋ายไปเหีย เนี่ย บ่ได้ยกย่อง ขณะเดียวกั๋นพุทธองค์ก็สอนหื้อภรรยาปฏิบัติต่อสามี โดยก๋านฮู้จักหน้าตี้ จัดก๋านจัดงานในบ้านหื้อดี มีความเรียบร้อย มีความเคารพนับถือญาติปี้น้องฝ่ายสามี แล้วบ่ควรจะประพฤตินอกใจ๋ ฮู้ ฮู้จักฮักษาทรัพย์ตี้สามีหามาได้ มีความขยัน บ่เกียจคร้านในก๋านทำงาน นอกจากนี้ สามีภรรยาจะต้องฮู้จักกำว่าเป๋นผู้หื้อ เป๋นผู้หื้อ ผู้เสียสละ ตั้งแต่ก๋านหื้อเข้าของเครื่องใจ๊ หื้อกำอู้กำจ๋าตี้ไพเราะ หื้อความจริงใจ๋ หื้อความจ้วยเหลือเกื้อกูล และสำคัญตี้สุดนั้น หื้อฮู้จักอภัย นะ รวมไปจ๋นเถิงความมั่นใจ๋ต่อกั๋น เพราะก๋านหื้อนี่เป๋นเครื่องยึดเหนี่ยวจิตใจ๋ จะทำหื้อเป๋นกู้บุญกู้บารมี บ่ใจ้กู้กรรมกู้เวร เนาะ เป๋นครอบครัวตี้มีความเจริญรุ่งเรือง จะเล่าเรื่องหื้อฟัง ศรัทธาญาติโยม ในอดีตกาล เมื่อครั้งพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าถือกำเนิดเกิดเป๋นอาจ๋ารย์ ถวายความฮู้แก่พญาเจ้าเมือง วันนึ่งพระเจ้าพรหมทัตทรงระแวงว่าพระโอรสจะก่อก๋านบ่ดี จะเป๋นกบฏ พญาเจ้าเมืองก็เนรเทศพระโอรสออกจากเมืองไป พระโอรสก็ปาชายาไปอาศัยต๋ามชนบทอยู่ตี้แคว้นกาสี ชายาก็ทำงานบ้านเองทุกอย่าง ปรนนิบัติดูแลเจ้าชายอย่างดี เป๋นศรีภรรยา เมื่อพระเจ้าพรหมทัตได้สวรรคตไป เจ้าชายก็เลยเสด็จกลับมาตี้กรุงปาราณสีเปื้อจะครองราชสมบัติ ระหว่างตางตี้พระองค์เสด็จกลับมา มีคนถวายข้าวห่อหื้อ แล้วก็บอกหื้อแบ่งกั๋นกับภรรยา แต่ด้วยความหิวจัดนะ ก็เลยเสวยหมดเลย กิ๋นคนเดียวหมด บ่ยอมแบ่งหื้อพระชายา หลังจากตี้เจ้าชายได้ครองราชสมบัติแล้ว ก็แต่งตั้งชายาหื้อได้ฮับต๋ำแหน่งมเหสี แต่บ่ได้เอายศหื้อ เป๋นมเหสี แต่บ่ได้เครื่องของพระราชทาน หรือบ่ได้ฮับก๋านยกย่องใดๆ ทรงหันว่าเต้าอี้ก็ปอแล้ว แล้วก็บ่มีความห่วงใยในชายา ในความเป๋นอยู่ โพธิสัตว์เจ้าซึ่งเป๋นอาจ๋ารย์ในราชสำนักหันเหตุก๋ารณ์มาตลอด แล้วก็ฮู้ดีว่ามหาเทวีเป๋นผู้ตี้มีอุปการะคุณต่อพญาเจ้าเมืองนัก แล้วก็โพธิสัตว์เจ้าก็กึ๊ดจะจ้วยเหลือพระเทวี โดยออกอุบายไปเข้าเฝ้าพระเทวี แล้วก็ทูลว่า ข้าแด่พระเทวี ข้าพระองค์เนี่ยฮับราชก๋านมาเมินแล้ว แต่พระองค์บ่เกยพระราชทานเสื้อผ้าอาหารแก่ข้าพระองค์ ผู้แก่เฒ่าพ่อง อย่างนี้สมควรกา พระเทวีก็ตรัสตอบว่า ท่านอำมาตย์ แม้แต่ตั๋วเฮาเองก็ยังบ่เกยได้อะหยังจากพญาเจ้าเมืองเลย แล้วจะเอาตี้ไหนมาหื้อท่าน ถ้าหากว่าเฮาได้พ่อง เฮาก็คงจะแบ่งหื้อท่านเหมือนกั๋น เฮาบ่อยากจะกึ๊ดอะหยัง แต่มีเรื่องนึ่งตี้ทำหื้อเฮาน้อยใจ๋มาจ๋นเถิงตึงวันนี้ คือวันตี้พระองค์เดินทางกลับมาเปื้อจะฮับราชสมบัติ พระองค์ได้ฮับข้าวห่อนึ่งระหว่างตาง ก็เสวยเพียงพระองค์เดียวจ๋นหมด บ่เกยเหลียวแลเฮาเลย โพธิสัตว์เจ้าก็ทูลถามพระเทวีว่า พระแม่เจ้าจะกล้าทูลอย่างนี้ต่อหน้าพระพักตร์พญาเจ้าเมืองก่อ พระเทวีก็ฮับว่ากล้ากะ เนี่ยหยังบ่กล้า โพธิสัตว์เจ้าก็ทูลต่อไปถามว่า ถ้าอย่างอั้นข้าพระองค์จะทำหื้อพญาเจ้าเมืองนึกเถิงคุณของพระเทวีหื้อได้ โพธิสัตว์เจ้าก็เข้าไปหาพญาเจ้าเมือง แล้วก็หื้อพระเทวีเสด็จตวยในภายหลัง เมื่ออยู่เบื้องหน้าพระพักตร์ของพญาเจ้าเมือง โพธิสัตว์เจ้าก็กราบทูลเหมือนเดิม พระเทวีก็ตอบต๋ามตี้ตกลงกั๋น โพธิสัตว์เจ้าถามว่า ข้าแด่มหาราช สิ่งตี้พระเทวีตรัสนั้นน่ะเป๋นความจริงหรือ เมื่อพญาเจ้าเมืองยอมรับว่าเป๋นความจริง โพธิสัตว์เจ้าก็ทูลพระเทวีต่อหน้าพญาเจ้าเมืองว่า พระแม่เจ้า จะมีประโยชน์อะหยังตี้พระองค์ประทับอยู่ตี้นี่ ในเมื่อพระองค์บ่ได้ฮับเป๋นก๋านตี้ฮักของพญาเจ้าเมือง เพราะก๋านอยู่กับผู้ตี้บ่เป๋นตี้ฮักเป๋นตุ๊กข์ในโลก บุคคลควรคบผู้ตี้คบด้วย เมื่อฮู้ว่าเขาบ่อยากคบเฮาก็บ่ควรเสีย ควรจะไปจากตี้อื่น ควรจะไปเสียจากตี้นี่ไปอยู่ตี้อื่น เพราะในโลกนี้กว้างใหญ่ไพศาล มีตี้ตี้หื้อเฮาไปแถมนักมากมาย โพธิสัตว์เจ้าก็กล่าวเสริมต่อไปแถมว่า ควรนอบน้อมต่อผู้ตี้ควรนอบน้อม ควรเคารพต่อบุคคลตี้ควรเคารพ ควรคบกับคนตี้ควรคบ ควรทำกิจตอบแทนผู้ตี้จ้วยทำกิจตั๋วเอง บ่ควรทำประโยชน์แก่ผู้ตี้ปรารถนาเสื่อมเสียแก่ต๋น แล้วบ่ควรคบกับผู้ตี้บ่คบต๋น ควรละทิ้ง บ่ต้องอาลัยรักใคร่คนอย่างนั้น บ่ควรสมาคมกับคนตี้เขาบ่ใส่ใจ๋ตั๋วเอง เหมือนนกตี้ฮู้ว่าต้นไม้นี้ผลิใบ ร่วงใบ ละทิ้งไปอยู่ต้นอื่น พญาเจ้าเมืองปาราณสีก็ฮู้สึกละอายพระทัยสำนึกผิด ก็เลยพระราชทานเครื่องครัวใจ๊ อิสริยยศตังหลายหื้อพระเทวีตั้งแต่นั้นเป๋นต้นมา ท่านผู้ฟังญาติโยม จากเรื่องตี้เล่าหื้อฟังนี่ เฮาจะหันว่าก๋านหื้อ ก๋านหื้อนี่เป๋นคุณธรรมตี้สำคัญนะ ผู้ให้ย่อมเป๋นตี้ฮัก หื้อเปื้อยึดเหนี่ยวจิตใจ๋กั๋น เป๋นน้ำใจ๋กั๋น บ่ว่าเฮาจะอยู่ในสถานะใด ขอหื้อดำรงความเป๋นผู้หื้อ นอกจากจะสงเคราะห์กั๋นในยามตี้มีความสุข สามีภรรยาก็เป๋นกู้บุญกู้บารมี ทุกคนจะต้องมีศีล มีศรัทธา มีความเสมอกั๋น มีศีลเสมอกั๋น ศีลสมัญญตา ทำหื้อเกิดความไว้เนื้อเจื้อใจ๋ วางใจ๋กั๋น แม้อยู่ห่างไก๋กั๋นอย่างใด ก็เจื้อใจ๋ บ่ประพฤตินอกใจ๋ นอกจากนี้สามีภรรยาต้องมีความหันเหมือนกั๋น หันนี่คือว่าทิฏฐิสมัญญตา มีความคิดความหัน คิดอ่านเหมือนกั๋น ก็จะทำหื้อลดความขัดแย้งในเรื่องตี้ไร้สาระลงไป โดยเฉพาะอย่างยิ่งเนี่ย ญาติโยม ก๋านได้มีความคิดความหันตี้ดีตี้งาม จะทำหื้อความคิดความหันกำอู้ก๋านกระทำไปในทิศทางเดียวกั๋น บ่ขัดแย้งกั๋น ฉะนั้นญาติโยม ต้านสาธุชนทุกคนทุกท่านนะ เมื่อสามีภรรยาตึงสองมีศีลเสมอกั๋น มีศรัทธาเสมอกั๋น มีทิฏฐิเสมอกั๋น มีความฮักใคร่ปรองดองกั๋น บ่มีจิตใจ๋กึ๊ดฮ้ายต่อกั๋น ประพฤติในธรรม อยู่ในโลกนี้ มีศีลมีข้อวัตรเสมอกั๋น โอ้ ญาติโยม เป๋นก๋านสร้างบารมี ก๋านสร้างบารมีสร้างความดีเนี่ย เป๋นหน้าตี้ของมนุษย์เฮานะ ถือว่าเป๋นกิจตี้สำคัญตี้จะต้องทำเนาะ บุญกุศลตี้เฮาสั่งสมไว้วันละเล็กละน้อย เปิ้นจะก่อตั๋วขึ้นมาโล ศรัทธาญาติโยม เฮาเข้าวัสสาแล้วเฮาก็มาชำระก๋ายวาจ๋าใจ๋หื้อสะอาดบริสุทธิ์ เปื้อจะหลุดป๊นจากกิเลสอาสวะ ท่านผู้ฟังญาติโยม มีธรรมภาษิตปรากฏในสูตรสูตรนึ่ง จื้อว่า สังวาสสูตร เปิ้นบอกว่า สามีภรรยาตึงสอง เป๋นผู้มีศรัทธาเสมอกั๋น ฮู้ความประสงค์ของผู้ขอ มีความประพฤติสำรวมดำรงชีพได้โดยธรรม เจรจาไพเราะต่อกั๋น ย่อมปบแต่ความสุขความเจริญในชีวิต เมื่อสามีภรรยาตึงสองฝ่ายมีศีลเสมอกั๋น รักใคร่ปรองดองกั๋น บ่มีจิตใจ๋กึ๊ดฮ้ายต่อกั๋น เป๋นผู้ตี้ประพฤติในโลกนี้มีศีลข้อวัตรดี ย่อมเป๋นผู้ตี้เพลิดเพลินบันเทิงอยู่ในเทวโลก ท่านผู้ฟังญาติโยม ชีวิตฆราวาส อันเป๋นคฤหัสถ์ เป๋นผู้ครองเรือน ก๋านตัดสินใจ๋ใจ๊ชีวิตอยู่กู้กั๋นเป๋นสามีภรรยานั้นเนี่ย จะต้องฮู้จักปรับตั๋วเข้าหากั๋น ลดทิฐิมานะ เนาะ รักษาจุดร่วม สงวนจุดต่าง เนี่ย ต้องสงเคราะห์ซึ่งกั๋นและกั๋น อันนี้นอกจากจะเป๋นกู้บุญแล้วก็ยังเป๋นกู้ตุ๊กข์กู้ยากเนาะ คุณธรรมสำหรับครอบครัว สถาบันครอบครัวเป๋นสถาบันนึ่งในสังคม คุณธรรมอย่างนึ่งตี้จะทำหื้อชีวิตครอบครัวอยู่ยืนยาว อยู่ฮ่วมกั๋นอย่างมีความสุข เมื่อละโลกนี้ไปแล้วก็ไปสู่สุคติโลกสวรรค์ คือต้องมีศรัทธาเสมอกั๋นนั่นน่ะ มีศีลเสมอกั๋น มีศรัทธาเสมอกั๋น มีทิฐิเสมอกั๋น มีจาคะเสมอกั๋น อย่า คือเสียสละนิสัยใจ๋คอเนาะ บ่เป๋นคนตระหนี่ถี่เหนียว ภรรยาชอบหื้อตาน แต่สามีบ่สนับสนุน ก็ลำบากนะ มีเรื่องปอจะจ้วยเหลือเปื้อนบ้านก็จ้วยไป ก็จะได้เป๋นตี้ฮักของจาวบ้านเปื้อนฝูง คุณธรรมแถมอย่างนึ่งตี้จะต้องมี ก็คือปัญญาเสมอกั๋น กำว่าปัญญาเสมอกั๋นบ่ใจ้ปัญญาตังโลกนะ คือตั้งแต่มีเหตุมีผล ใจ๊สติหื้อนักกว่าอารมณ์ บ่ใจ้บ่สามบ่สี่มาใส่หัวกั๋นบ้มบ้มบ้ำบ้ำ ด่ากั๋นผิดกั๋นข้ามไปสามบ้านสี่บ้าน ต้องใจ๊สติมากกว่าอารมณ์ บ่ตวยใจ๋ตั๋วเองจ๋นเกินไป มีความหันอกหันใจ๋กั๋นนะ ต้องอู้ฮู้เรื่อง มีปัญหาก็จ้วยกั๋นแก้ไข บ่ดูนิ่งดูดาย ถ้าหากเป๋นอย่างอี้ ชีวิตก๋านครองเรือนก็ราบรื่น มีความสุข แม้ในยามมีภัยชีวิตนี่ก็สละแตนกั๋นไปได้ เพราะความฮู้สึกว่าได้ทำหน้าตี้ตั๋วเองได้อย่างสมบูรณ์ ใผเป๋นอย่างอี้ อันนี้ฮ้องว่ากู้ตุ๊กข์กู้ยากเนาะ จะเล่าเรื่องหื้อฟังเน่อ ศรัทธาญาติโยมคงจะปอดีกับเวลาตี้เหลืออยู่นี้ เหมือนในสมัยพุทธกาล มีแม่ญิงคนนึ่ง แต่งงานแล้ว ตั๋วเธอก็เคารพต่อสามี แล้วก็ตั้งใจ๋ทำหน้าตี้เป๋นศรีภรรยาตี้ดี ตื่นก่อนนอนทีหลัง ขยันทำก๋านทำงานทุกสิ่งอย่างจ๋นเป๋นตี้ฮักตี้ชอบใจ๋สามี บ่เต้าแต่นั้น ก็ยังปรนนิบัติดูแลป้อแม่สามีเป๋นอย่างดี ทำหน้าตี้บ่ได้ขาดตกบกพร่อง ครอบครัวก็เลยอยู่เย็นเป๋นสุข อยู่มาวันนึ่ง ตั๋วเธอได้เดินทางไปเป๋นเปื้อนสามี เปื้อจะไปทำงานต่างถิ่น ระหว่างตาง สองสามีภรรยานี่ก็โดนโจ๋รปล้น ปล้นชิงทรัพย์ไปละ หมู่โจ๋รนี่ตั้งใจ๋จะฆ่าสามีของเธอ แล้วก็เอาตั๋วเธอนั้นมาเป๋นภรรยา แต่เธอเป๋นผู้ตี้มีศีล ก็เลยอ้อนวอนโจ๋รว่า อย่าได้ฆ่าสามีข้าเจ้าเลย ถ้าท่านจะฆ่าสามีนี่นะ ฆ่าตั๋วฉันเนี่ย จะกั้นลมหายใจ๋หื้อต๋ายไปตวยกั๋นเหีย หัวหน้าโจ๋รหันว่า เออ นางคนนี้ หยังมาฮักสามีแต๊ ยอมต๋ายแตนได้ ก็เลยป่อยตึงสองไปอะ ตึงกู้ก็ปากั๋นเดินทางปิ๊กเมืองสาวัตถี จวนกั๋นไปเข้าเฝ้าพระพุทธเจ้า ผู้เป๋นสามีก็เล่าเรื่องความดีของภรรยา พระพุทธเจ้าก็ระลึกจาติหนหลัง พระองค์ก็ตรัสว่า เออ บ่ใจ้มีบ่าเดี่ยวนี้เต้าอั้น ตี้สตรีนางนี้ได้จ้วยชีวิตท่าน แม้ในอดีตก๋าลก่อน เธอก็ทำหน้าตี้เป๋นภรรยาตี้ดีเหมือนกั๋น หลังจากนั้นพระองค์ก็ทรงยกเรื่องในอดีตมาเล่า มาเล่าดังต่อไปนี้ว่า ใก้ป่าหิมพานต์ ได้มีหนองน้ำใหญ่แห่งนึ่ง หนองน้ำใหญ่นี่เป๋นตี้อาศัยของปู๋ป๋า แล้วก็เป๋นตี้อาศัยของปู๋ทอง ซึ่งตั๋วใหญ่ ขนาดว่าปู๋ตั๋วเนี้ย ยับจ๊างได้ก็แล้วกั๋น เฮ้อ ทำหื้อจ๊างตี้อาศัยบริเวณนั้นบ่อาจจะลงไปอาบไปกิ๋นน้ำได้สะดวก เพราะว่ากั๋วปู๋ตั๋วนี้ เพราะว่าถ้าจ๊างตั๋วใดผลีผลามเอางวงลงไป เอาเท้าลงไป ก็โดนปู๋ยักษ์นี่ยับ เอากิมเข้าหนีบอะ ลากลงไปในน้ำ ทำหื้อจ๊างนั้นจ๋มน้ำต๋าย ตกเป๋นอาหารของปู๋ทองยักษ์นี่ ต่อมาจ๊างโพธิสัตว์เจ้า ถือกำเนิดเกิดในป่าหิมพานต์ จ๊างโพธิสัตว์เจ้าก็กึ๊ดจะจ้วยหมู่จ๊างหื้อป๊นจากความลำบาก เมื่อใหญ่ขึ้นมา มีแฮงปอจะสู้กับพญาปู๋ตี้อยู่ในหนองน้ำได้ โพธิสัตว์เจ้าก็บอกหื้อป้อแม่ แต่ป้อแม่ก็ทัดทานโพธิสัตว์เจ้าว่าจะไปไป โพธิสัตว์เจ้าก็บ่ละความพยายาม เมื่อหันว่าตั๋วเองมีก๋ำลังมหาศาลกว่าจ๊างตั๋วอื่นๆ ก็เลยฮ้องจ๊างตังหลายมาประชุมกั๋น แล้วหื้อปาไปตี้หนองน้ำ พญาจ๊างโพธิสัตว์เจ้าก็บอกหื้อจ๊างตังหลาย ลงไปหากิ๋นเหง้าบัวในหนองน้ำต๋ามสบาย ส่วนตั๋วเองจะสังเกต จะผ่อสังเกตก๋ารณ์ ว่าปู๋ทองออกมาเมื่อใดจะระวังหื้อ หมู่โขลงจ๊างตังหลายก็ปากั๋นลงน้ำ กิ๋นเหง้าบัวกิ๋นน้ำอย่างอิ่มหนำสำราญ จะอาบก็อาบ จะเล่นก็เล่น จะกิ๋นก็กิ๋น จากนั้นก็ทยอยขึ้นมา มีโพธิสัตว์เจ้าเดินห้อยต๊าย ระมัดระวังอยู่ตังต๊าย เปื้อจะหื้อจ๊างทุกๆ ตั๋วได้เตียวป๊นน้ำอย่างสบาย ส่วนจ๊างตี้เป๋นภรรยาของโพธิสัตว์เจ้าเดินนำหน้าไปก่อน ขณะนั้นเอง ปู๋ทองหันใส่โพธิสัตว์เจ้าเดินเป๋นตั๋วสุดท้าย อันเป๋นจ๊างตั๋วสุดท้าย ปู๋ทองปู๋ยักษ์ก็เฮ่งเอากิมเอาก้ามนี่นะ หนีบ หนีบเท้าของโพธิสัตว์เจ้าตึงสอง เหมือนกับกิมนะ กิมของช่างเหล็ก เอากิมขนาดใหญ่ตี้หนีบซี่เหล็กไว้นะ เมื่อโพธิสัตว์เจ้าทดลองใจ๊ก๋ำลัง ก๋ำลังโพธิสัตว์เจ้านี่นักกว่าจ๊างห้าตั๋วมารวมกั๋น ก็ยกเท้าขึ้น ก็บ่อาจจะดึงขยับเขยื่อนได้ พยายามอย่างใดก็บ่สำเร็จ โอ้ ก๋านปู๋แล้วนี่ ยิ่งยกเต้าใดปู๋ก็หนีบ ปู๋ก็ฮัดแน่น กิบเข้าไปแถม ฮัดเข้าไปแถมนี่ อันนี้ก็โดนลาก ปู๋ทองยักษ์นี่ก็ลากโพธิสัตว์เจ้าหื้อจ๋มลงน้ำ โพธิสัตว์เจ้าก็ฮ้องลั่นขึ้นมาว่าตั๋วเองโดนปู๋หนีบ หมู่จ๊างตังหลายตกใจ๋เตลิดเปิดเปิง แอ่นกั๋นคนตี้คนตาง วิ่งพล่านไปเลย โดยตี้บ่ฮู้ว่าจะมาจ้วยพญาจ๊างได้อย่างใด ฝ่ายนางจ๊างอันเป๋นภรรยา เมื่อหันสามีถูกภัยมรณะภัยคุกคาม บ่ยอมจะนิ่งเฉย แล้วก็บ่ยอมจะขึ้นฝั่ง รีบปิ๊กมาหื้อก๋ำลังใจ๋พระโพธิสัตว์เจ้าว่า อย่ากั๋วเลย อย่ากั๋วเลย ตั๋วข้าจะบ่ทิ้งต้านเด็ดขาด นะ นางก็อ้อนวอนขอจีวิตจากปู่ทองว่า เออ ปู่ทองผู้เจริญ ต้านมีกระดูกเป๋นหนัง มีก้ามเป๋นอาวุธ ต้านเป๋นผู้ประเสริฐกว่าปูทุกตั๋ว ด้วยความเถิงพร้อมด้วยวรรณะความเป๋นใหญ่ ตั๋วฉันขออ้อนวอนต้าน ป่อยสามีเต๊อะ ป่อยสามีไป โปรดป่อยสามีเต๊อะ ถ้าหากว่า นะ ปรารถนาจะเอาจ๊างตั๋วใด ก็ขอหื้อเอาฉันเนี่ยแตนไป นะ ว่าอย่างอี้ ศรัทธาญาติโยมต้านตังหลาย นะ เอาตั๋วข้าแตนไป ปู่ทองได้ฟัง ได้ฟังอย่างอั้น ถ้าว่าเป๋นจ๊าง จ๊างตั๋วเมียนี่จ๊างพัง ถ้าเป๋นจ๊างตั๋วปู๊จ๊างพาย อี้เนาะ จ๊างตั๋วพัง จ๊างตั๋วเมียอ้อนวอนอย่างนั้น กึ๊ดว่า เอ้า จะยับจ๊างตั๋วเมียเนี่ย มาเป๋นอาหารแตน ก็เลยคลายก้ามปู๋ออกจากเท้าของจ๊างโพธิสัตว์เจ้า เปื้อตี้จะไปกีบเท้าของจ๊างตั๋วเมียนี้แตน โพธิสัตว์เจ้าก็ได้โอกาสยกเท้าขึ้นมากระทืบกระดองปู๋สุดก๋ำลัง จ๋นกระดองปู่ทองนี่แตก ส่วนจ๊างตี้เหลือก็จ้วยกั๋นเอางวงลากปู๋ขึ้นมาบนบก กระทืบซ้ำเข้าไปเลย เป๋นสหบาทาไปเลย ความอาจหาญความเสียสละของจ๊างตั๋วเมียครั้งนั้น ทำหื้อเหล่าจ๊างตังหลายยกย่องสรรเสริญว่าเป๋นยอดภรรยาตี้ดี ทำหื้อเหล่าสัตว์ตังหลายตี้ได้มาอาบมากิ๋นน้ำในหนองเนี่ย ได้อยู่ดีมีความสุข ท่านผู้ฟังญาติโยม ต๋ามเรื่องตี้เล่าหื้อฟังนี่ เฮาจะหันว่า ก๋านตี้จะมีใผสักคนเนี่ย ยอมเสียสละ แสดงว่าบุคคลนั้นต้องมีคุณธรรมนักปอสมควรในตั๋วนะ ต้องมีความอาจหาญ ต้องมีความกล้าหาญ เป๋นมิตรแต๊ตี้สละชีวิตแตนกั๋นได้ พุทธองค์ทรงใจ๊หลักธรรมตี้จะทำหื้อความเป๋นคู่ครอง ก๋านอยู่ฮ่วมกั๋นยั่งยืนมีความสุขเนี่ย คือต้องฮู้จักสงเคราะห์ซึ่งกั๋นและกั๋น เหมือนหินดินทราย ตี้เอามาผสมกั๋นเป๋นปูน มีน้ำเป๋นเครื่องประสาน ทำหื้อจับตั๋วกั๋นได้ เป๋นปูนซีเมนต์ เป๋นคอนกรีต เป๋นถนน เป๋นตึก เป๋นบ้าน นำมาใจ๊ประโยชน์ จีวิตฆราวาสญาติโยม จะหื้อมั่นคงนั้น ก็จะต้องฮู้จักแบ่งปั๋นกั๋น เพราะตี้ใดบ่มีก๋านหื้อ บ่มีก๋านสละแบ่งปั๋น ตี้นั้นก็เหมือนทะเลทรายตี้มีความแห้งแล้ง ถ้าแล้งน้ำใจ๋ พุทธองค์ทรงหื้อเฮาตังหลาย ใจ๊กำอู้แบบปิยวาจ๋า ฮู้จักแนะนำตักเตื๋อนกั๋นด้วยความจริงใจ๋ ยกย่องหื้อเกียรติซึ่งกั๋นและกั๋น บางครั้งบางทีก๋านอู้จ๋าไพเราะสนอโสต ยังมีคุณค่ากว่าก๋านมอบทรัพย์สินเงินทองหื้อ คือกำอู้ตี้เป๋นก๋ำลังใจ๋กั๋นเนี่ย บ่ทับถมกั๋น บ่ดูหมิ่นกั๋นเนี่ย นะ แล้วป๋ายบ่ปอก็ยังทำตั๋วเองหื้อเป๋นประโยชน์ มีสุขร่วมสุข มีทุกข์ร่วมทุกข์ ยามมีภัยก็ต้องร่วมต้าน บ่เต้าแต่นั้นก็มีความเสมอต้นเสมอป๋าย บ่ใจ้เก๊าซื่อป๋ายกด เนาะ เพราะว่าต่างคนก็ต่างทำหน้าตี้ของตั๋วเอง ก็ทำหื้อสมบูรณ์ตี้สุด สามีก็ทำหน้าตี้สามีตี้ดี ภรรยาก็ทำหน้าตี้ภรรยาตี้ดี บ่ขาดตกบกพร่อง หมั่นไปทำบุญฮักษาศีลภาวนา เป๋นครอบครัวตั๋วอย่าง แก่ครอบครัวอื่นๆ คนอื่นเปิ้นหันแล้ว โอ้ ผ่อเปิ้นหั้นเนาะ เนี่ย ได้อย่างอี้ เนาะ ศรัทธาญาติโยมต้านตังหลาย ผ่อเวลาแล้ว ปอดี ปอดี เนาะ 4 โมง 40 โอ้ อู้กั๋นมา 2 ชั่วโมงจะได้ละนี่ แล้วแหม 20 นาทีก็จะได้ลากั๋น มันเถิงละ 19 นาทีเนาะ เอ้า อาตมาก็จะวางสายแหมช่วงนึ่ง ญาติโยมได้โทรมา วันตี้ 12 นี่เน่อ ญาติโยมเน่อ ใผจะมาตี้วัดฝายหินก็เจิญเน่อ 12 กรกฎานะ มาตานเสาวิทยุตวยกั๋น ตานเตียนตวย เสาวิทยุนี่ก็เป๋นเตียนเล่มหลวงเนาะ ฝากเจิญจวนญาติโยมต้านตังหลาย 0998366322 เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า อ้าว วัดเกตการาม เจ้า แต่เจ้าโทรบ่ตัน เกตการาม แม่จันติ๊บเนาะ เจ้า ชัดเจนดีเนาะ แม่จันติ๊บเนาะ ชัดเจนดีเจ้า วันนี้มีโซ่มีซ่าแล้วก้า เจ้า มียังศูนย์แล้วเนาะ เจ้า ดีแล้วก้า อนุโมทนา ก๋ำลังใจ๋ต้านพระครูนะเจ้า แม่จันติ๊บ วัดเกตการาม เจริญปอน ไหว้สาเจ้า แม่ไข้หัว พระอาจารย์ว่า ฮะ สหบาทา มันตลก มันจึงยอดเป๋นกำนะ หมดแล้ว โดนด่าหมูอะ แม่ไข้หัว ว่าสหบาทา ไอ้ลูก แม่ก๋ำลังซอกคนได้ไปเป๋นสิบพุ้นเหรอ อ๋อ รถเขียวน่ะกะ มาก่อน โอ้โห ถ้าแบบมีรถไฟมันก็ได้ มันใก้ดีลูก นี่สันทราย สันทรายเนาะ เจ้า สันทรายหลวงตะกี้ก็มาทุกปี้ อัน เขาเปิ้นมีแขกมา อ๋อ ถามสักกำตะกี้ สันทรายหลวง ไปนะกะ ไปกะ ไม่ใช่หัวเนี่ยนะฮะ ประธาน นั่นกะ ลุ่มใส่กั๋นนี่ ลุ่มใส่นี่ เดี๋ยวเปิ้นแบ่งน้ำปูกั๋นเนาะ จ้างอะละ บุบบับ บุบบับอะ ไหว้สาเจ้า โมทนา เจ้า 0998366322 เจริญปอน ไหว้สาเจ้า จากตังใด จากบ้านจอเจริญเจ้า อ๋อ จอเจริญแม่อายเนาะ เจ้า เจ้า ฟังชัดเจนดีกา ชัดเจนดีเจ้า บ้านจอเจริญ สามเวลาเลยเนาะ เจ้า เช้า บ่าย ค่ำ เจ้า ใค่อันถามหน่อย ว่าจะได้หา อันเนี้ย ตั้งแต่เฮาใส่บาตรเนี่ยเนาะ พระเปิ้นมาบิณฑบาตแล้วเฮาใส่บาตร ใส่ข้าว ใส่นม ใส่น้ำเนี่ย เสร็จเรียบร้อย เฮาเอาตังค์ใส่ตวยสัก 20 บาท นี่มันจะอาบัติกับเปิ้นก่อเจ้า โอ้ มันอยู่ตี้เจตนา เนาะ เจ้า เจ้า เอา มาถ้าไปกึ๊ดหยังนักอ๋อ ก็ใจ้ บางคนเปิ้นตักมา เอาสตางค์ใส่หยังๆ เนี่ยกะ มันอาบัติ เนี่ยกะ เปิ้นถือละเฮา เปิ้นนั้นพระตี้เปิ้นมาบิณฑบาตนี่นะ เปิ้นก่ำลังจะสร้างพระธาตุศรีเวียงชัยตี้อันบนดอย โอ้ เป๋น ก็ใส่ไปเต๊อะ ธาตุเก่า แก่เจ้า ใส่ไปเต๊อะ บ่เป๋นหยัง เนาะ เจ้า ถ้าว่าอัน อันจะเฮาแบบตึมเป๋นบาปแล้วเนาะ ถ้าว่าอันลานก่อสร้างเปิ้นเอาสะพีนี่ก็บ่เป๋นหยัง ลานก่อสร้างก็บ่เอาสะพีติโยแหนี่กา เจ้า เจ้าก็ขำใจ๋ เออ นั่น กะ บ่าเดียวมันเต๊อะ ถ้าได้โทรไปหาพระอาจารย์ก่อน เดี๋ยวจะถามพระอาจารย์ เป๋นหยังอะ ใส่ไปเต๊อะเนาะ วันตานหันเข้า เจ้า เฮาก็ยังใส่ยอดเหรอ เจ้า เฮาก็ว่า เออ ถ้าสมมุติว่าเฮามีนัก เฮาก็ใส่นัก มีน้อย เฮาก็ใส่น้อย เพราะว่าเฮาสะสมบุญไปกำน้อยกำน้อยอะเจ้า ต๋ามเจตนาเนาะ เจ้า จ้า บ่อาบัติเนาะเจ้าเนาะ ต๋ามก๋ำลัง โอ้ แล้วก็กั๋วเจ้า โมทนา สาธุเจ้า มันบ่ใจ้อาบัติหนักหรอ อาบัติเล็กน้อย เงินนี่มันเป๋นสมมุติ แต่ก่อนก็ใจ๊อะหยัง ใจ๊เบี้ย บ่าเดี่ยวใจ๊กระดาษเนาะ แต่ก่อนสตางค์แดงเนี่ย แต่ก่อนใจ๊เบี้ย เป๋นเบี้ยเป๋นหอย บ่าเดี่ยวนี้ก็เป๋นกระดาษ มัน เฮาจะไปอย่างใด มันไปสมมุติขึ้นมาว่าเป๋นเงินตรา เวลาเฮาไปต่างประเทศ เฮาก็แลกเปลี่ยนเงินตรา จากเงินบาทก็เป๋นเงินดอลลาร์เนี่ย เฮาจะไปหยัง ญาติโยมจะไปกึ๊ดมาก อาตมาว่าน่ะ เถิงวันนี้จ่ายก้าไฟก็บ่ใจ้เอายถาสัพพีไปจ่ายเหมือนกั๋นนะ ก๋านไฟฟ้า เอ้า บัดนี้อาตมามาจ่ายก้าไฟนะ โยมฮับพรนะ เอี่ย ได้ติ๊ดเดียวอย่ามาตัดไฟเนาะ บางวัดเปิ้นลำบากนะโยม กึ๊ดดีๆ เนาะ กึ๊ดดีๆ โยมพิจารณาเอาเองอะเนาะ เจริญปอน เจริญปอน นมัสก๋านเจ้า อ้าว ยายพร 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 อ๋อ มาได้รอบสองเนาะ มารอบสอง ขอโต้ษก่อน แดดแสแลหอ วันนี้นะ เขาก็แดดแสแลเหมือนกั๋นนะ เออ แดดแสแล ไม่มีฝน ไม่มีอะไร แต่ก็บดมาเป๋นเตื้อ เย็นมาเป๋นเตื้อ บดแดด บดแดดอะ เออ ก็ม่วนดีเนาะ ยายพรเนาะ เจ้า ได้ยินแจ๋วดีก่อ ได้ยินแจ๋วดีอะ วันพูกก็ฟังกั๋นแถมเน่อ เจ้า วันพูกก็มาปะ เจ้า จะไป จะนี่ไป หมด โอ้ เวลา แต่เจ๊านี่ขอโต้ษ แต่เจ๊านี่มาล่าไป ตี 3 บ่ได้มาสักกำ มาเจ๊านะ แต่เจ๊าอินเทอร์เน็ตบ่ดี ยายพร เออ วันพูกดีละเนาะ โมทนาเน่อ อ๋อ นมัสก๋าน สาธุ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ เจริญปอน ไหว้สาเจ้า จากตังใด จากบ้านธิหลงเจ้า อ๋อ บ้านธิหลงกะ เจ้า ฟังเจ้าแกล้งเจ้า เออ ได้ยินชัดดีก่อ เจ้า ได้ยินชัดดีเจ้า 104 นี่นะ เจ้า นี่เจ้า 104 นะกะ อ๋อ 104 104 เมื่อเจ๊านี่ตุ๊ลุงมาเข้ารายก๋านกำกะ อ๋อ เข้ามาล่าไปหน่อยอะ นั่นเหรอ อันมาโยมน่ะเปิดในหัวได้นี่ได้ แต่เจ๊ามาก็ปอเข้ารายก๋านต้านสถิตตี 4 แล้วนี่ อ๋อ เออ ผู้แก้ตั๋วใหม่ ตุ๊ตี้ไหนแต้นเมื่อ ลำปางเปิ้นก็ตึงมากู้วันก๋านเหรอ อ๋อ เออ ลำปางนี่มาทุกวันอังคารนะกะ เจ้า เนาะ โมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ เป๋นก๋ำลังใจ๋ สาธุ เจ้า โมทนา 0998366322 แต่วันพูกนี่เข้ารายก๋านเกิ่งชั่วโมงแม่เจ๊านะ วันพูกเป๋นต้านธนอัต วัดสันมณะต้นธง สันมณะต้นธง วันพูกนี่วันปุ๊ด เป๋นประจ๋ำกู้วันปุ๊ดก็ถวายเวลาหื้อเปิ้นทุกวันปุ๊ด เวลาตี 3 เกิ่ง จ๋นเถิงเวลาตี 5 ทุกวันปุ๊ด วันผัดก็บ่ได้มา ผัดศุกร์เสาร์บ่ได้มาเน่อ เมื่อเจ๊า ผัดศุกร์เสาร์ก็ตุ๊ลุงยอง ปะกั๋นแถมกำก็ป้อวันติ๊ดปู้นเนาะ จะหายไป 4 วันกั๋นเนาะ ปุ๊ด ผัด ศุกร์ เสาร์เน่อ สี่เจ๊า คนเฒ่าตี้เปิ้นเกยได้ฟังแล้ว บ่ได้ฟังเมื่อเจ๊าก็มาฟังเมื่อแลง วันพูกเมื่อแลงก็มีอยู่เนาะ 0998366322 เจริญปอน ไหว้สาเจ้า จากตังใด อินทขิลเจ้าเก่าเจ้า อ๋อ อินทขิลเนาะ เจ้า อินทขิลได้ฟังชัดดีเนาะ เจ้า บ่ เดี๋ยวนี้ตุ๊เจ้าไปไหน บ่กะรถเปิ้นมาแจกหื้อฟรีแล้วเนาะ โอ้ มันจะเอาสัพพีแอะ เออ น่ากะ เออ สัพพีน่ะปล่อยลงก๋างตาง อาตมาจะจ่าย สมัยก่อน เจ้าเปิ้นเตียวลุนเนาะ เออ วันนึ่งเปิ้น วันเดียวไปได้ความ ได้อะ เดี๋ยวนี้ต้องนั่งรถอะ เติมน้ำมันก็บ่ได้เอาสะพีอะ เจ้า สะพีเติมน้ำมันได้เหรอ สะพีนี่นะ เจ้า เออ โมทนาเน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้า ต้านอาจ๋ารย์ จากตังใด สันต้นดู่ บ่อน้ำมันฝางเจ้า โอ้ สันต้นดู่ เมืองฝางได้ว่าบ่ได้ยินกั๋นอี้นา ได้ยินจัดบ่อยเหมือนกั๋นนะเจ้า บ่ได้ฟังตึงวันนั้นละ บ่มีโอกาสเจ้า ต้องโทรมาพ่องกา เจ้า อันนี้ลายใหม่ลุนี่เนาะ เจ้า โด เป๋นจัดเมินอะ เออ ฟังตึงวันตึงวัน เป๋นเดือนเป๋นเดือน โทรก็บ่ตานเปิ้นนะเจ้า เออ วันนี้หน้าบุญ เป๋นชัดเจนดีนะเจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณเน่อ สาธุ หน้าบุญแต๊เน่อเนาะ สันต้นดู่ เมืองฝางก็ เมืองฝางเปิ้นก็มาตานเตียนหลายคณะแล้วเนาะ ตังหนองยาวอะ สันต้นมือ หนองยาว อย่างเนี่ย หลายคณะแล้วเหรอ เมืองฝางนะ เออ คณะไหนสองตู้มาตู้เดียวอะ ไปทำบุญเข้าวัดเนาะ โอ้ ดีละ ลวดไปแผวตี้หลวงปู่ บ่าเดี่ยวนี้ก็ทำกั๋นได้ละโยมเน่อ ปอจะไปได้ละ เปิ้นคลี่คลายละ รถตู้ตี้อันรับเหมาก็จื้นมาแล้วเนาะ อินดูเขาเหมือนกั๋นนะ หมองไปหลายเดือน หมู่รถตู้เนี่ย รถผู้โดยสารต่างๆ อ้าว เศรษฐกิจมันจะได้กระตุ้นเนาะ เติมน้ำมันก้า เหมารถไป รถก็เอาไปจ่ายก้าเจ้า เลี้ยงลูกเลี้ยงเต้า โฮงฮ่ำโฮงเฮียนเขาไป เขาก็ทำมาหากิ๋นด้วยสุจริตเนาะ เออ ยะ มันดี กระตุ้นของแต๊ละนี่ หื้อคนได้ทำบุญน่ะ สังฆภัณฑ์ก้าหยังก้า เนาะ จำหน่ายจ่ายแจกกั๋นไป เจริญปอน เออ เจริญปอนเจ้า เออ เจริญปอนนั่นของอาตมา ต้องไหว้สา ไหว้สาเจ้า ไหว้สาอีกอ่ะ นี่อยู่ตี้ไหน ฮะ งง งง อยู่ไหน อะไรนะ ฮะ อันละก็จะฟังรายก๋านนี้ อย่าเจ้า อยู่ ก๋ำลังฟังเนอะ จาก เออ อู้โตย อยู่ตี้ไหนนี่ เออ เจ้าอยู่จอมตองเลยค่ะ แม่หลวงเปงอย่าเจ้า เออ นั่น เออ ฮะ แม่ ก็แม่ฟังตางโทรศัพท์เฮกะ เจ้า จะไปฟังวิทยุมันจะงง เจ้า ก็ปิดก่อนเนาะ ได้ยินถี่ก่อ ฮะ ได้ยินชัดก่อ เจ้า ได้ยินชัด อ๋อ เจ้า ใก้หั้นนี่ชัดแจ๋วเลยเนาะ เจ้า เจ้า ก๋ำลัง ใก้เนาะ ก๋ำลังไหลมาฟังนี่กะ เจ้า โอ้ ฟังวันนี้บ่ได้นะ มาใต้ลำไย อย่ามาขึ้นลำไยอ่ะเจ้า โด เอาไปแอ่วสวนลำไยปุ้นนี่ ลาสวนลำไย มีมาเมินแล้ว พ่อ หลวง พ่อหลวงเลิศถามว่า เออ จะเอาลำไยก็ โอ้ ดีกะ เจ้า ม่วนใจ๋กั๋นเนาะ เจ้า วันนั้นอันมาแผวค่ำก็เจ้า อาตมามาเถิงวัด 5 โมงแลงอะ อ๋อ เจ้าเขา มาเถิงค่ำหน่อย เพราะว่าเจ้าเขามาไปแว่ แว่กาดก็ เจ้า แว่กาด อาตมาเขาแว่ไหนลูก 7 โมงไปก็ เนาะ เป๋นหยัง แว่หลายตี้เจ้า ดีแล้ว แล้ววันตี้ 12 นี้เขาก็จะปล่อย ไปก่ะ ไปร่วมกั๋นเน่อ เจ้า ไปก่ะ แล้วเจ้าก็แอ่วดอยสุเตพเหีย เจ้า ลงมาไหว้วัดสวนดอกพระเจ้าเก้าตื้อเอียะ เจ้า เจ้า ตี้เฮาเมาไปแอ่วไก๋เนาะ เจ้า ดอยสุเตพนี่ก็ เดี๋ยวนี้บางคนนี่ไปแอ่วตั้งเมื่อเป๋นสาวแล้วอะ โอ้ แต่มันจะเป๋นละอ่อนละ โด เอา ไปเหียกำก่ะ เจ้า ไปเหียกำ สองกำนี่ละ สละแล้วไปเหียกำ เจ้า โมทนา เจ้า ไหว้สา ต้องไปทำบุญเหียก่อนนะ ทำบุญแล้วก็ไปแอ่วเน่อ อันนี้จอมตอง เอาละ เต้าอี้ก่อนเนาะ ญาติโยม ค้างแหม 5 นาที อ้าว แหม 5 นาที ก็มีอยู่แปดเก้าสาย สายตี้นึ่งก็แม่จันทิพย์ เกตกะลำ สายตี้สองสันทรายหลวง สายตี้สาม จ.เจริญ สายตี้สี่ ยายพร สายตี้ห้า บ้านธิหลวง สายตี้หก อินทขิล เจ็ด สันต้นดู่ บ่อน้ำมันฝาง แปด แม่หลวงเป็ง จอมตอง 4 โมง 55 โอ้